ฮ้ย ว้าว อุ๊ย สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มื้อนี้อยู่กับหมู่เด้อจ้า สวัสดีครับ ชาลา Channel ครับพี่น้อง ค่ะ มื้อนี้มาเล่นกับหมู่ครับผม ค่ะ เพื่อนสนิทหมวยได้หนีเพื่อนรักเนาะค่ะ พี่น้องบางคนเพิ่นบ่ อาจจะเคยเห็นตาแล้ว แต่ว่าบางคนเพิ่นก็บ่เคยเห็นเนาะ บ่แม่นว่าผู้ใดเป็นผู้ชายมานั่งกินนำหมวยต้องเป็นแฟนหมวยเด้อจ้ะ อันนี้เพื่อนหมวยนะคะ เพื่อนสนิทเลยเนาะจ้ะ ได้เมนูวัวน้อยเกือกต้มเนาะค่ะพี่น้อง หมู่เพิ่นอยากกินเนาะ หมวยจัดให้ โอ้ ตา แจ่วโซเด้อ ข้นๆ เลยเนาะ โอ้ อื้อหือ นี่แหละต้มแท้เนี่ย เนี่ยเขาเอิ้นต้มแท้ เหนียวตุ้ยๆ จังซี่ โอ้ย คนในหัวหน้า พี่น้องเอ้ย มาเด้อครับ ขออนุญาต FC หมวยเด้อพี่น้อง มื้อนี้เอาแนวดิบๆ มาสู่ ขอโทษขออภัยคนที่เพิ่นบ่กินดิบนำเด้อจ้ะ พ้อหน้ากันกะมีแต่จังซี่ล่ะจ้ะพี่น้อง ก้อยซอยจุ ปาด ปะ เอานี่ ลูกระเบิด เขาก็มีเด้อตาอยู่ข้างล่าง มาเด้อจ้า แซ่บๆ นำกันจ้ะ มาครับพี่น้องครับ หมู่มาหา ผมครับ จัดให้แบบเถื่อนๆ แหน่นิดนึงเด้อ ซดเอาเนาะจ้ะ วัวน้อยเกือกต้ม นี่ อื้อหือ จังใด แซ่บ ขมอำลำจ้ะ อร่อยมาก พี่น้องบางคนที่เพิ่นบ่เคยเห็นอาจจะสงสัย สงสัยอะไร อิหยังคือเกือกต้ม อ๋อ เนี่ยครับ อันที่เขาเทลงเนี่ย สี เป็นแก้วนะครับ มันจะข้นๆ คือจังขี้ตม ขี้ตมหรือว่าภาษาไทยเรียกว่าโคลน เห็นปะ แม่น ก็คือแจ่วเพี้ย ข้นๆ คือจังขี้ตม เอามาราด เพี้ยคืออะไรอีก เพี้ยคือน้ำอยู่ในกระเพาะของวัว อือฮึ แต่ไม่ใช่ไอ้นั่นนะ ไม่ได้อยู่ตรง ยังไม่ ว่าอย่างไรข้อที่สุภาพ ก็คือ ขี้เพี้ยก็คืออันพวกหญ้า พวกวัชพืชนะ ที่งัวกินเข้าไปครับ พี่น้อง ถ้าพูดตามความรู้สึกเขาก็คือน้ำที่อยู่ในไส้อ่อน บอก ใช่ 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 แม่นบ่ แม่น อันนี้หมวยเข้าใจของหมวยเองเด้อจ้ะ อันใดคันผมบอกผิดกะคอมเมนต์บอกได้เด้อพี่น้อง แม่นๆ เด้อ พี่น้อง คอมเมนต์บอกกันเนาะ คือบางทีเราใช้คำไม่ถูกนะ แซ่บ เหนียวตุ๋ยเลยตา แม่น แซ่บ หมู่หมวยเพิ่นก็อยู่บึงกาฬเด้อค่ะ เพิ่นมาเล่นนำหมวยเนาะ มาทำงาน จริงๆ ก็คุยกับเพื่อนทุกวัน เพราะว่าเป็นเพื่อนสนิทกัน มื้อนี้ก็กับหัวหน้าตา กินอยู่ใต้กอไผ่เด้อจ้ะพี่น้อง มันจังฮ่มเนาะ ใต้กอไผ่ แม่นครับ เพราะมันร้อน อากาศอ้าว มันต้องหาฮ่มอยู่พี่น้อง แม่น ตับ อันนี้หมู่หมวยเพิ่นกะเป็นเพื่อนสนิทนะคะ ไม่ค่อยได้เจอกัน แต่ว่าคุยกันทุกวัน รู้จักกันมาเนี่ยครับ จะเข้าปีที่ 2 เนาะ จะเข้าปีที่ 2 แล้วครับ คุยได้ทุกเรื่อง ยกเว้นเรื่องเงิน เรื่องเงินก็คุยไป พูดดักแล้ว พูดดักแล้วหนึ่ง บางคนเนาะแบบว่า คือเพิ่นแอนตี้เราอะนะ เห็นเรามานั่งกินกับผู้ชายอย่างนี้เพิ่นกะว่าแต่เฮาสิแบบเป็นแฟน บ่แม่นเด้อจ้ะ ทำงานด้วยกันนะ เป็นเพื่อนกัน นั่นน่ะ เสื้อคู่ มันเป็นเขาสิว่าอีกบ่ เป็นหมู่กันก็ใส่เสื้อคู่ สบายอยู่นะครับ ป๊าด ลมพัด แม่น เสียง ลมพัด อันใบไผ่ไหม คือเสื้อเนี่ย สมัยก่อนต้าทำเสื้อขายเนาะ แม่นครับ หมู่เพิ่นเฮ็ดเสื้อขาย บัดทีนี้เพิ่นเห็นหมวยทำช่องนะ สิส่งมาให้ใส่โปรโมทให้เนาะ บัดทีนี้ เป็นเสื้อรุ่นแรก แม่น พี่น้องบางคนเพิ่นเห็นเพิ่นถามอยู่เด้ เสื้อซื้อที่ไหน เพราะว่าหมวยเคยใส่ออกคลิปหลายคลิปแล้ว มีขายบ่ต้า เบิดแล้วบ่ เบิดแล้วครับผม บ่ได้เฮ็ดออกมาขายนี่ตั้งแต่ บ่ รุ่นนี้เบิดก็เซาเฮ็ดขายเลย ที่เหลือตัวนี้รุ่นใหม่มาก็มีแต่เฮ็ดมาแจกเอฟซี แล้วก็เบิดแล้วครับพี่น้อง อากาศร้อนแต่ว่า ลมฝน ลมพัด ลมพัดปลายไผ่ค่ะพี่น้อง ตับ แซ่บ หวาน เคยกินอยู่ว่าผักกาดจองกับลาบ กินเทื่อที่สอง เอาแม่ เอาแม่ เทื่อแรกกินกับไอ้บ่าวแดง ลองเบิ่ง เห็นเราพี่บ่าวแดงกินเด้อ แม่น เราไม่ถนัดนะ เราถนัดกับแบบ ตำบักหุ่ง แม่น ตำบักหุ่ง ข้าวปุ้นซาว เพราะว่ามื้อนี้เป็นมื้อที่อากาศร้อน ที่สุด ที่สุดของเดือน ของปีหรือของเดือน ฤดูร้อน อ๋อ พลิกลงไปอีก เพราะว่าเดือนเมษาเนี่ยเป็นเดือนแห่งความ ความร้อน บ่ ความร้อน ฤดูร้อนเต็มตัวพี่น้อง ผู้ใด พี่น้องผ่านไปผ่านมาช่องหมวยนะคะ เห็นหมู่หมวยนะคะ ต้า ชายหล้าแชนแนล ก็ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้เพิ่นนำแหน่เด้อจ้ะเนาะ หรือว่า ถ้าใครอยากทำช่อง ตัดหน้าปกไม่เป็น ตัดคลิปไม่เป็นนะคะทุกคน ทักหาเพิ่นเลยจ้ะ เพจชายหล้าแชนแนลนะคะทุกคน หมวยก็เฮ็ดปกนำเพิ่นเนาะจ้ะ ปกคลิปทุกวันทุกวันเนาะ แม่น หรือว่าผู้ใดเห็นช่องครูเหมยหรือว่าโอเอเนาะค่ะ เขาเรียกอะไรนะ อินโทรบ่ อินโทร เออ เออ ที่ว่าเป็นโลโก้แล่นนะจ๊ะ หลักๆเลยที่ เออ วิ่งมาอย่างเงี้ย ที่เฮ็ดให้จะมีช่องไอ้เสียงเพี้ยว อุ้ย เสียงเพี้ยว ช่องดังด้วยนั่น ใช่ ติดตามเพิ่นอยู่เด้ เสียงเพี้ยว เมื่อสัก คน เสียตีพัทยา เออ เสียตี เอฟซีเพิ่นอยู่ ซื้อเสื้อเพิ่น ประธานห้าง พี่ฮ่องปงแชนแนล ประธานห้าง นาวิน กับมีเสื้อเพิ่น ครับ นาวิน แล้วก็จ่ากวาง จ่าชาติ ที่เป็นสายกินช่องใหญ่ๆ แม่นครับ ป๊าด หัวหน้าบ่เฮ็ดให้ ครับ ป๊าด แม่นเบิดเลย เก่งอะ แสดงว่าผลงานนี่คือโอเคอยู่นะ บ่ได้ย่องหมู่เจ้าของเด้อจ้ะ การันตีด้วยช่องดังๆเนาะ เพิ่นมาทำด้วย ตอนนี้ก็รับงานไว้ของไอ้น้องมอสกาฬสินธุ์ กลับไปบ้านก็เลย ป๊าด อินโทรของน้องมอส ปังๆ ดีใจนะคะทุกคน เห็นเพื่อน เห็นพี่ เห็นน้องเราเติบโตเนาะค่ะ มันก็ดีใจเนาะค่ะ มีความสุข ป๊าด เผ็ดอยู่ในนี่ตาเนาะ เผ็ด แต่ว่า เอาพริก แซ่บ โยนลงไปสองเทื่อ ลูกโดดนะ คำโปมๆบ่ เผ็ด แต่ว่า อย่าสิ แซ่บ โปมหลาย หน่วยนี้ขออนุญาตแบ่งด้วยจ้ะ มันใหญ่ ช่วงนี้เป็นหวัดแหน่จักหน่อยก็สิแบบซีดซาดแหน่จักหน่อยเด้อค่ะพี่น้อง กราบขอโทษขออภัยหลายๆเด้อจ้ะ เป็นหวัด ฝนสิตกบ้างมื้อแลงก็ลมจ้ะ เพิ่งเที่ยวงานนี่ขนาดเลย ลมพัด เขาว่าช่วงนี้เป็นพายุฤดูร้อนพี่น้อง เอาบ่ แม่น ฝนมักจะมานำยามร้อนแล้วก็มาแฮงพร้อมทั้งลมทั้งฝน อยากให้ฝนตกอีกเลย จะได้กินต้มอึ่งอีก บ่ แม่น เขามากิน กัดแล้วบ่นี่ หัก สิได้กัด สิได้แกะเอาไหม แซ่บ เผ็ดแซ่บ อันนี้ตอนตับ อร่อยมาก ข้าวเหนียว เข้าท่าเด้อล่ะ กินผักกันจองครับ ได้ปะ ลาบ แซ่บ เฮ้ย ว้าว นั่นเลย อุ๊ย มาแล้วเนาะ